కి వందనాకు వెన్నెలేరి నుంచి మీకు అందరికీ వందనాకు. ఈరోజు ఒక 5 నిమిషం మీతోటే పెళ్లి సెంగ తిరిగివ్వాలని చెప్పినాను. ఒక 5 నిమిషం పెళ్లి సెంగ మీతోటే తిరిగివ్వాలని చెప్పినాను. మీరు కేంజవాలి పెళ్ళి ఇందనదు దేవుండే తుంగుతోడు మగవాణిని నాటుడిని దేవుడే జతపరుస్తాడు. మనుషుని కూడా దేవుడే తుంగుతాడు. మొదటిగా దేవుడు మనుషుడిని తుంగుతాడు. ఉని తుంగుత తర్వాత ఒంటరిగా మత్తస్కే దేవుడు అనుకుంటుండాలే. ఆది కాండము 2వ అధ్యాయము 18వ వచనం నుంచి తనకిచ్చిన ఆది కాండం బైబిల్తే ఆది కాండం 2వ అధ్యాయం 18వ వచనం ప్రకారము దేవుడు అనుకుంటున్నాలే మనుషుడు ఒంటరిగా మందకూడని చెప్పి అనుకుంటున్నాడు. ఓనికి ఒక మంచి తోడు మందవాలని చెప్పి అనుకుంటున్నాడు. కూడా మనుషుడు ఒంటరిగా మందటం మంచిదయ్యో, ఓనికి ఒక తోడు మందవాలని చెప్పి దేవుడే అనుకుంటుండాలి. దేవుడే అనుకుంటుంది తర్వాత నాటుడిని తయారు తుంగుతాడాలి. నాటుడిని బేలా తయారు తుంగుతుంది బైబిల్ రాసి మీద ఎత్తుకు ఓని పక్క పూలతిని తీస్తున్నాడు. మనుషుడు పక్క పూలతిని బేలా తీస్తూ ఎత్తుకు ఓనికి మంచి ఉంచుకాడు వాదిస్తున్నాడు. వాడు ఉంజోరు మత్తస్కే ఓని పక్క పూలతిని తీస్తాడు. ఆ పక్క పూలతిని తీసి మళ్ళా నాటుడిగా తయారు తుంగుతాడాలి. మళ్ళీ వాడు ఉంజినవాడు మళ్ళీ తేత్తస్కే ఆ నాటుడి తిని దేవుడు ఓనికి తోపిస్తాం. ఇదే నీకు ముత్తేం జరికొచ్చి అస్కే ఓండు ఆ నాటుడి తిని ఊడి చాలా సంతోషపడుతాడు. నా బూల నుంచి ఇది తయారత్తే, నా ఒళ్ళు నుంచి ఇది తయారత్తే కదా, కాబట్టి నా ఒళ్ళే నా బూలతేనే నిమ్మ ఇంజరికెచ్చి ఆ నాటుడి తిని వాడు తీసుకొట్టాడు. దేవుడు వానికి ఆదామంజరి పెదరు వాడుతాడు కదా, మళ్ళీ నాటుడికి ఆదాం పెదరు వాడుతాడు. ఇది అవ్వాంజరి. అలా ఒక ఇరువురిని ఒరటే శరీరం ఒరటే ఒళ్ళు తీస్తే దేవుడు జతపరుస్తాం. నా ఎముక నా ఒళ్ళుని జరి వాడు తీసుకొట్టాడు. అందుకోసమే మనకి ఆది కాండము 2వ అధ్యాయం 24వ వచనంకి వచ్చింది, ఇరువురు ఒరటే శరీరం ఆసి మంతరం జరికొచ్చింది కదా, ఒరటే ఒళ్ళు ఆసి మంతరం జరికెచ్చురు మీదే. ఒక ఇరువురు వేరే అయ్యో, ఒక ఇరువురిని దేవుడు ఒరటే ఒళ్ళు తీస్తే తుంగుతాడు. ఇంకా ఇరువురు ఒరటే, ఇంకా ఒక ఇరువురిని ఇంకా విడదీయడానికి బేన వలన కుదర. అలా ఈ దేవుడు పెళ్ళి తిని ఆ రోజు తుంగుతాడు. అలా నాటుడిని మనుషుని దేవుడు జతపరుస్తాడు. కాబట్టి నీ పెళ్లి జీవితం బేలా మీదే. నీ పెళ్లి జీవితాతే ఒకవేళ ఇరువురు వీడిదాయినట్టుగా మినిరే నిమ్మత్తుకు దానికి ఇష్టం లేకుండా మిందే పోను, లేకపోతే నిమ్మత్తుకు ఓడికి ఇష్టం లేకుండా మిందే పోను, బేలెత్తుకన్నా పర్వాలే. నీ పెళ్ళితే మందనే సమస్య దేవుడు తీసివాటగలుగుతాడు. దేవుటగా వత్తుకు భార్యకు పెళ్ళి ఓండే తుంగుతాం కదా, పెళ్ళి తుంగుతుండే పెళ్ళిని ఏర్పరుస్తుండే ఆ పెళ్ళిదే వాదని బాధ కష్టగిని కూడా తీర్చగలుగుతాం. ఆ పెళ్ళిదే వాదని గొడవంగిని కూడా తీర్చగలుగుతాం. అందుకడే పెళ్ళి తిని తయారు తుంగి పెళ్ళి తిని ఏర్పరుస్తా ఆ దేవుటగా వర్రా. ఆ దేవుడు నీ కరంగను నీ పెళ్ళిదే మందిని బాధ కష్టకిని నీ పెళ్ళిదే మందిని గొడవకిని దేవుడు తీర్చగలుగుతాడు. భార్యకు ఆ దేవుడు నీసంగా నెత్తురు కారిస్తే దేవుడు ఆసిమిన యేసు ప్రభు కదా, వాడు శరీర ఈ లోకతే పుడతాడు, కుమారుడు మర్రిగా పుడతాడు, దేవుడు మర్రిగా పుడతాడు. పుట్టి మనసంగా డొల్లి అంజి తేది మళ్ళా 3వ రోజు తేతాడు కదా. అలాంటి దేవుడు యేసు ప్రభు నీని కరంగనోడు దేవుడితోటి జతపరచడానికి కరంగనో. నిమ్మ కనుక దేవుడితోటి జతకు మత్తుకు నీ పెళ్లి తిని కూడా దేవుడు చక్కగా తుంగుతాడు. భార్యకు పెళ్లి తిని తుంగుతాడు ఓండే ఊడటి ఒక కారు మీదే అనుకుంటా కానీ ఆ కారు తిని తయారు తుంగుతాడు ఓ 2 మీన అనుకుంటా కానీ ఆ కారు రిపేర్ ఎత్తుకో ఆ కారు తిని తయారు తుంగుతావు నాకు ఎత్తుకో వాడు తేలికే దాన్ని రిపేర్ తుంగితాడు. భార్యకు ఓండే తయారు తుంగుతాం కదా, వాడికి అంత తెలుసు. కాబట్టి పెళ్లిని తయారు తుంగుతుంది, పెళ్లిని ఏర్పరుస్తుంది
దేవుడే కదా. ನಿಮಗನಕ ದೇವಟಗೆ ಹೊತ್ತುಕೋ ನೀ ಪೆಲ್ದೆ ಮಂದಿని బాధతిని నీ పెళ్దే మందిని కష్టకి నీ గొడవకి తీర్చి నీకు ఒక మంచి బతుకు నీ పెళ్దిని దేవుడు కాపాడితాడు. కాబట్టి నీ అంటే ನಿಮ್ಮ ದೇವಟಗೆ ವರ నీ పెళ్లి జీవితాతే దేవుడు మేలుదిని పొంద. దేవుడి వాక్యతిని దీవించును గాక.